안녕하세요, 여러분. 오늘은 잦은 기침의 원인과 함께 잦은 기침 완화에 도움이 되는 음식, 그리고 피해야 할 음식에 대해 알아보려고 합니다. 잦은 기침은 단순한 증상으로 생각할 수 있지만 숨겨진 다양한 원인과 질병이 있을 수 있다는 사실 알고 계셨나요? 이번 영상에서는 잦은 기침을 유발할 수 있는 여러 요인과 함께 여러분의 건강을 지키기 위해 어떤 음식을 선택해야 하는지, 어떤 음식을 피해야 하는지 자세히 알아보겠습니다. 잦은 기침으로 고생하고 계신 분들께 유익한 정보가 가득하니 끝까지 함께 해주세요. 잦은 기침의 원인 1. 감기 또는 독감, 바이러스 감염으로 인해 발생. 2. 알레르기, 꽃가루, 먼지, 애완동물의 털 등 알레르기 물질에 의해 유발. 3. 천식, 기도의 염증과 수축으로 인해 발생하는 만성질환. 4. 위식도 역류질환, 위산이 식도로 역류하면서 기침을 유발. 5. 흡연, 흡연은 기침의 일반적인 원인 중 하나로 기도를 자극. 6. 만성 폐질환, 만성기관지염, 만성 폐쇄성 폐질환 등 잦은 기침으로 생길 수 있는 질병. 1. 기관지염, 기도에 염증이 생겨 기침이 지속됨. 2. 폐렴, 폐의 염증으로 인한 기침과 함께 발열, 가슴 통증 등 동반. 3. 천식, 기침이 빈번하게 발생하며 호흡 곤란을 동반할 수 있음. 4. 폐결핵, 지속적인 기침과 함께 체중 감소, 발열 등이 나타날 수 있음. 잦은 기침에 좋은 음식 20가지. 1. 꿀, 천연 항균제와 진정제로 목의 염증을 완화하고 기침을 줄여줍니다. 따뜻한 물이나 차에 섞어 마시면 효과적입니다. 2. 생강, 항염 효과가 뛰어나고 기침을 완화하는 데 도움을 줍니다. 생강차로 끓여 마시거나 생으로 씹어도 좋습니다. 3. 마늘, 강력한 항균 및 항염 효과가 있어 면역력 강화에 도움을 줍니다. 날로 먹거나 요리에 넣어 섭취할 수 있습니다. 4. 따뜻한 물, 수분 공급이 중요합니다. 따뜻한 물을 자주 마시면 기도를 촉촉하게 유지하고 기침을 완화할 수 있습니다. 5. 레몬, 비타민C가 풍부하여 면역력을 높이는 데 좋습니다. 따뜻한 물에 레몬즙을 넣어 마시는 것이 추천됩니다. 6. 따뜻한 차, 허브차, 카모마일, 페퍼민트 등은 목을 진정시키고 기침을 완화하는 데 도움을 줍니다. 7. 양파, 항염 효과가 있고 기침을 완화하는 데 좋습니다. 생으로 먹거나 수프에 넣어 조리할 수 있습니다. 8. 사과, 항산화 물질인 폴리페놀이 풍부하여 면역력 증진에 도움을 줍니다. 생으로 먹거나 사과즙으로 섭취할 수 있습니다. 9. 당근, 비타민 어가 많아 면역력을 강화합니다. 생으로 먹거나 즙으로 만들어 마시면 좋습니다. 10. 호박, 항산화 성분이 다량 함유되어 있어 염증 완화에 도움을 줍니다. 수프나 찜 요리에 활용할 수 있습니다. 11. 블루베리, 항산화 성분이 풍부하여 면역력 증진에 도움을 줍니다. 생으로 먹거나 요거트에 섞어 먹을 수 있습니다. 12. 오트밀, 섬유질이 풍부하여 소화에 도움을 주고 기침을 완화하는 데 효과적입니다. 따뜻한 오트밀로 아침을 시작해 보세요. 13. 아몬드, 비타민 E가 풍부해 염증 완화에 도움을 줍니다. 간식으로 먹거나 요리에 추가할 수 있습니다. 14. 콩, 단백질과 섬유질이 풍부하여 면역력을 높이고 기침을 완화하는 데 좋습니다. 스튜나 샐러드에 활용할 수 있습니다. 15. 브로콜리, 비타민C와 항산화 성분이 많아 면역력 증진에 도움을 줍니다. 찌거나 볶아서 섭취할 수 있습니다. 16. 요거트, 프로바이오틱스가 풍부하여 장 건강을 개선하고 면역력을 높이는 데 도움을 줍니다. 간식으로 먹거나 스무디에 추가할 수 있습니다. 17. 시금치, 항산화 성분과 비타민이 풍부하여 면역력을 강화합니다. 샐러드나 스무디에 활용할 수 있습니다. 18. 코코넛 오일, 항염 효과가 있어 기침 완화에 도움이 됩니다. 요리에 사용하거나 따뜻한 음료에 섞어 마실 수 있습니다. 19. 배,
수분이 풍부하고 기침 완화에 도움을 줍니다. 생으로 먹거나 배즙으로 섭취할 수 있습니다. 20. 따뜻한 수프. 특히 닭고기 수프는 영양소가 풍부하고 기침을 완화하는 데 효과적입니다. 따뜻하게 마시는 것이 좋습니다. 기침에 안 좋은 음식. 1. 유제품. 일부 사람들에게 점액 생성을 촉진할 수 있어 기침을 악화시킬 수 있습니다. 특히 우유와 치즈는 주의가 필요합니다. 2. 매운 음식. 기도를 자극해 기침을 유발할 수 있으며 위산 역류를 일으킬 수 있습니다. 고추나 매운 소스는 피하는 것이 좋습니다. 3. 카페인 음료. 커피나 에너지 음료 등은 탈수를 유발할 수 있어 기침에 좋지 않습니다. 수분 섭취를 위해 물을 선택하세요. 4. 알코올. 염증을 유발하고 기도를 자극할 수 있어 기침을 악화시킬 수 있습니다. 음주를 피하는 것이 좋습니다. 5. 고지방 음식. 기름진 음식은 소화에 부담을 주고 위산 역류를 유발할 수 있습니다. 패스트푸드와 튀긴 음식은 피하세요. 6. 가공식품. 방부제와 첨가물이 많아 염증을 유발할 수 있습니다. 자연식품을 선호하는 것이 좋습니다. 7. 트랜스 지방이 많은 음식. 마가린이나 일부 가공식품에 포함되어 있어 염증을 악화시킬 수 있습니다. 성분을 확인하고 피하세요. 8. 설탕이 많은 음식. 과도한 설탕 섭취는 면역력을 저하시킬 수 있으며 기침을 악화시킬 수 있습니다. 단 음료와 과자 등을 줄이세요. 9. 튀김 음식. 기도를 자극하고 소화에 부담을 주어 기침을 악화시킬 수 있습니다. 굽거나 찌는 요리법을 선호하세요. 10. 산성 음식. 토마토, 오렌지 주스 등은 위산 역류를 유발할 수 있어 기침에 좋지 않습니다. 대신 중성이나 알칼리성 음식을 선택하세요. 잦은 기침 때 하면 완화시키는 방법. 1. 수분 섭취. 충분한 수분 섭취는 기침을 줄이는 데 도움이 됩니다. 수분이 목을 촉촉하게 유지하고 점액을 묽게 만들어 기침을 완화합니다. 방법으로 물, 차, 수프 등을 자주 마십니다. 2. 따뜻한 음료. 따뜻한 음료는 목을 진정시키고 기침을 완화하는 데 도움을 줍니다. 방법으로 꿀을 넣은 따뜻한 물이나 차를 마시는 것이 효과적입니다. 1세 이하의 아기에게는 꿀을 주지 마세요. 3. 가습기 사용. 공기가 너무 건조하면 기침이 더욱 심해질 수 있습니다. 가습기를 사용하여 실내 습도를 높이면 목과 호흡기가 편안해집니다. 방법으로 가습기를 사용하거나 따뜻한 물로 샤워한 후 욕실에서 잠깐 시간을 보내는 것도 좋습니다. 4. 소금물 가글. 소금물 가글은 목의 염증을 줄이고 기침을 완화하는 데 도움을 줍니다. 방법으로 따뜻한 물에 소금을 풀어 가글합니다. 하루에 2-3회 실시합니다. 6. 자극물질 피하기. 연기, 먼지, 화학물질 등 자극적인 환경은 기침을 악화시킬 수 있습니다. 방법으로 흡연자와의 접촉을 피하고 청소 시 마스크를 착용합니다. 7. 약물 사용. 기침 완화제를 이용하면 기침을 줄이는 데 도움이 됩니다. 방법으로 OTC 기침약을 사용할 수 있으며 필요시 의사와 상담하여 적절한 약물을 선택합니다. 8. 따뜻한 수증기 흡입. 따뜻한 수증기를 흡입하면 기침을 완화하고 호흡기를 진정시킬 수 있습니다. 방법으로 따뜻한 물에 얼굴을 가까이 대고 수증기를 흡입하거나 수증기 흡입기를 사용할 수 있습니다. 9. 휴식. 충분한 휴식은 몸의 면역력을 높이고 기침을 완화하는 데 도움을 줍니다. 방법으로 충분한 수면을 취하고 스트레스를 줄이는 것이 중요합니다. 10. 의사 상담. 기침이 지속되거나 심각한 경우에는 전문가의 진단과 치료가 필요합니다. 기침이 3주 이상 지속되거나 피가 섞인 가래, 호흡곤란 등의 증상이 있을 경우 즉시 의사에게 상담합니다. 유익한 정보가 되었다면 구독, 좋아요 부탁드려요.